สวัสดีพี่น้อง แม่น้อยย่างลงมาทิ้งขยะ แล้วก็อ้อมมาปั๊มน้ำมันข้างบ้าน มาเอาพัสดุของที่สั่งเนาะ ซื้อทางเฟซบุ๊ก ซื้อเสื้อผ้าออนไลน์อีกแล้ว บ่ว่ากัน ความสุขไผความสุขมันเนาะ ความสุขของฉัน พอมันลดน้ำหนักได้ ฉันก็อยากสวย ฉันก็อยากใส่สวยๆ แม่น้อยสั่งอันครีมบำรุงผิว แล้วก็สั่งสครับผิวนำเนาะ เขาเอิ้นหยัง เกลือสครับบ่ เอามาอาบน้ำขัดผิว ตั้งแต่ลดความอ้วนมานี่ ผิวเหี่ยว ผิวแห้ง ผิวลอก ห่วย มันบ่มีความตึงเลยตัวนี้ มีแต่แนว เดี๋ยวไปเบิ่งกันอยู่เทิงบ้านพี่น้อง รถก็หลายหลาย หอบมา เมื่อยคัก หอบแหกแหก มานั่งเซามีแฮงอยู่ในเตียงพี่น้อง เปิดพัดลม ฮ้อน ฮ้อนบ่แม่นหยัง ฮ้อนนำสังขารเจ้าของ เดี๋ยวเฮามาเบิ่งกัน ขออนุญาตรีวิวในเตียงเด้อพี่น้องเด้อ จะได้มีพัดลมนะจ๊ะ มาแกะ ชุดเดท นี่ค่ะ 100 โคนพี่น้อง 100 โคน สวยไหม เดี๋ยวจะเทียบให้ดูเนาะ ไว้กล่องเนาะหนึ่ง โอ้ย อย่าตาลาย นี่ 100 เดียว ดูแขนสิ สวยดี 100 โคนสิไปหาซื้อใส อยู่เมืองไทยก็ 300 กว่าบาท ซื้อบ่ได้เด้ชุดนี่ 100 โคน 300 กว่าบาท 340 บาท เนี่ย ความยาวมันค่ะ ว่าสิปีนขึ้นให้เบิ่งนี่ค่ะ แม่น้อยสิเอาไว้ถ้าใส่ ยามแม่น้อยไปเที่ยว นู่นนี่นั่น มันสวย มันหรู ว่าสิไปเที่ยวเรือนะคะ จะไปเรือสำราญอยู่สักวัน ก็เลยซื้อไว้นะคะ ไว้ใส่ถ่ายรูปสวยๆ บนเรือเนาะ นี่เลย สวยค่ะ แม่น้อยซื้อหลายโตอยู่ค่ะ แต่ว่าแม่น้อยฝากเฮ็ดบุญนำนะคะ เขาให้ฝากเฮ็ดบุญได้ ฝากเอาไปวัด ฝากไปซอยดาวค่ะ ฝากไปซอยดาว และนี่ก็อีกชุดหนึ่ง ชุดปาดไหล่ ใส่หวานๆ ชุดปาดไหล่ค่ะ นี่จ้ะ ประมาณนี้ ชุดปาดไหล่ ใส่อยู่กับบ้านนี่แหละ บ่มีหม่องไปดอก จักสิไปใส เอาไว้ใส่เล่น ถ่ายคลิปกับพี่น้องนี่แหละนะ ชุดปาดไหล่สวยๆ หวานๆ มีทั้งหวาน มีทั้งเปรี้ยว มีทั้งเซ็กซี่ ซื้อมาเรื่อยๆ ค่ะ ความสุขของฉันอยู่กับเสื้อผ้า ตัวนี้ 60 โคนค่ะ 60 โคน 3 6 8 ประมาณ 200 บาทค่ะ ตัวนี้ 200 บาท แล้วก็กางเกง นี่เลย กางเกงผ้าอัดพีทค่ะ กางเกงอัดพีท มันมีเสื้อสีส้ม สีเดียวกันเลยกับกางเกงนี่ มันมีอยู่ในตู้ เสื้อปีกค้างคาว สีส้มแปรด สิเอามาใส่คู่ค่ะ เพราะหน้าร้อนเราต้องใส่สีแจ่มๆ ใช่ไหม ตัวนี้เท่าไหร่รู้ไหม ตัวนี้ 100 โคน 300 กว่าบาท ชุดสีชมพูน่ะ 60 ตัวนี้ 100 หนึ่ง ผ้าอัดพีท บ่ต้องรีด แห้งง่าย แล้วก็ชุดแซกสองชุด แม่น้อยซื้อ ฝากเพิ่นเอาไปวัด เอาไปซอยดาวนะคะ ฝากเฮ็ดบุญนำ ส่วนตัวนี้เป็นของแม่ต่ายค่ะ แบบว่าแม่ต่ายลาวซื้อร้านนี้แค่ตัวเดียว เดี๋ยวแม่น้อยสิได้เข้าสต็อกโฮมอยู่นะคะ ก็เลยว่าบ่เป็นหยังดอก เดี๋ยวมื้อใดแม่ไปแม่สิเอาไปให้ ก็เลยส่งมาทางบ้านแม่น้อย เป็นชุดดำของแม่ต่ายก็น่าฮัก ชุดหวานๆ พี่น้อง ชุดของแม่ต่าย ชุดจ้ำสวยมากเลยของแม่ต่าย เกงขายาว ชุดจ้ำ สวยมากอะ แม่น้อยใส่ได้เด้นี่ ลองนี่เด้อต่าย ถ้าแม่น้อยใส่มันสิเป็นเอี่ยมพู้นแหล้ว สวย อุ๊ย สวยอะพี่น้อง ตัวนี้ 50 โครนค่ะ 50 โครน นี่ แม่ต่ายสิใส่พอดี เพราะว่าแม่น้อยมันจ่อยลงแล้วเนาะ คันหุ่นคือหว่างหั่นนี่ ถ้าหุ่นคือตอนบ่ทันได้ลดความอ้วนน่ะ พอดีเป๊ะเลยเด้นี่ นี่ เอวเป็นเอว เห็นบ่ เอวเป็นเอว สะโพกเป็นสะโพก สวยนะ แม่ต่ายใส่สิเต็มพอดี 50 โครน พี่น้อง ขายาว เห็นบ่นี่ ไปซื้อเมืองไทยยังบ่ได้เลยราคานี่ สิบอกให้ ซื้อเมืองไทยไม่ได้นะ แม่น้อยก็งงว่าเขาเจ้ามาขายได้จั่งใด ชุดนงชุดนอนชุดละ 30 ชุดละ 45 จั่งซี้ แต่อยู่เมืองไทยชุดหนึ่งก็ 200-300 แล้ว 200 กว่า ถ้าผ้าดีๆ ก็เกือบ 200 กว่า 299 บางร้านเนาะ ชุดแม่ต่ายงามว่ะ มันบ่มีไซส์แม่น้อย แม่น้อยเลยให้แม่ต่ายเอาสีนี้ แม่น้อยมีอยู่ มีจ้ำ แม่น้อยมีจ้ำทั้งหมด ตัวที่เอามาแต่เมืองไทยก็สิใส่ให้พี่น้องเห็นตลอดเนาะ ชุดหนึ่ง แล้วก็มีชุดสีเขียว แล้วก็มีชุดสีฟ้า แล้วก็ยังมีจ้ำชุดสีขาวที่ว่าแม่น้อยเอฟใหม่ ยังบ่มาอีก สิใส่ถุงนี้ไว้ของแม่ต่าย สิได้เอาไปให้เขา ยามไปสตอกโฮล์ม ในส่วนนี้เป็นของแม่ต่าย ส่วนอันนี้ก็เป็น อ่านก่อนเด้อ อันนี้เป็นสครับค่ะ เวลาเราอาบน้ำ อันนี้สครับตัว แต่อันนี้น่ะเป็นเบบี้โลชั่นค่ะ เป็นสมูทมอยเจอไรเซอร์ เพิ่นบอกว่าหอมหอม ผู้ใดซื้อก็ว่าหอมหอม กลิ่นหอมติดเหมือนน้ำหอมเลย ว่าซั่น เป็นของคนไทยนะคะ เขาเจ้าเปิดบริษัทเลยนะคะ เป็นเปิดร้านขาย แล้วก็มีผลิตภัณฑ์ของเพิ่นหลายอยู่จ้ะ เป็นในนามของเพิ่นเองนะคะ เพิ่นชื่อหน่อย พี่หน่อย หอมอีหลีพี่น้อง แม่น้อยเลยซื้อสองขวด ขวดละ 49 ค่ะ จากเพิ่นขาย 69 มื้อนั้นเป็นนาทีทอง เวลาเขาไลฟ์สดเนาะ คันเราเข้าไปในช่วงไลฟ์สด เราก็สิได้ซื้อของบางอย่างในราคานาทีทอง อันนี้ก็นาทีทองจาก 79 เหลืออยู่ 49 ค่ะ แต่ถ้าซื้อในหน้าเฟซของร้านก็ราคาเต็มเลยค่ะ เนี่ย ความสวยความงาม เป็นผู้หญิงอย่าหยุดสวยเพิ่นนะ แม่นบ่ล่ะ มาเรื่อยๆ มันเป็นความสุขของฉัน เป็นกำไรชีวิตของฉันเนาะ เฒ่าแล้วบ่ได้ไปท่องเที่ยวไส ก็เอาความสุขกับเสื้อผ้านี่แหละ ของบ่เน่าบ่บูดได้ใส่ ห่อเนื้อหุ้มกาย ดีใจ เป็นหยังเขาเอิ้น เป็นสิ่งที่ดีต่อใจเนาะ ใส่งามๆ แล้วก็มานอนแอแมอยู่ในเตียงนี่แหละพี่น้อง สวยอะ ชุดนี้อะสวยมากอะ น่ารักมากอะ เอาไปเก็บก่อนนะ หลายโพด หลายจนล้นหัวแล้ว อันนี้นี่พ่อใหญ่บ่ฮู้เด้นี่ อีแม่ไปเอาของ นี่ค่ะ ชื่อร้านหน่อย หน่อยลีฟช็อป สวีเดนนะคะ ได้ชื่อร้าน เสื้อผ้าเพิ่นมีหลายมากเลย แล้วก็ใครอยากได้เสื้อผ้าราคาถูกต้องซื้อเวลาที่เขาไลฟ์สด เขาสิมีนาทีทองนะคะ อันนี้ของแม่ต่าย อันนี้ก็ของแม่น้อย แต่ว่าหอมๆ ติดใจเลย บ่ได้พี่น้อง ตั้งแต่ลดความอ้วนมาแล้ว ผิวเหี่ยว ต้องเพิ่ม ถ้าผู้ใดเห็นแม่น้อยเฮ็ดคลิปมา บ่เคยสนใจเรื่องความสวยความงามอีหยังเลย ใส่เสื้อยืด ใส่ชุดนอนถ่ายคลิป มันเป็นเรื่องปกติธรรมชาติมาก สำหรับแม่ยายน้อย แต่แบบคือว่า คิดว่าเฮาป่วยแล้วก็ปลงแล้วกับหุ่นกับร่างกายจั่งซี้นะ ก็เลยบ่ได้มาสนใจชีวิต แต่ตอนนี้พอเฮาป่วยแล้ว เฮาหาทางออกให้กับอาการป่วยของเฮา แล้วก็เฮาหาทางออกให้กับสังขารของเฮาได้ กำไรที่เฮาได้ รู้สึกว่าสังขารดีขึ้นนะคะ สุขภาพจิตใจเฮาก็ดีขึ้น เฮาก็อยากสวยงามแน่เนาะ ถือว่าเป็นการคืนกำไรในช่วงสิบั้นปลายชีวิตแล้วนะ จั่งซี้ก็บ่เคยซื้อเด้ จั่งซี้ก็บ่เคยซื้อเด้ เสื้อผ้า เคยเห็นแม่น้อยซื้อบ่ ไปวอลโว่กับน้องขวัญ ก็ได้แต่กางเกงวอร์มมา เห็นบ่ ได้กางเกงวอร์มมา บ่เคยได้ว่าซื้อแบบสวยๆ งามๆ มีหยังในบ่ บ่เคยเห็นแม่นบ่ แต่นี่ก็คิดว่าบ่ได้ไปเมืองไทย สิเอาเสื้อผ้าจากบ้านนี้น่ะ ถามว่าบ้านนี้น่ะ ไปเดินห้างกับน้องขวัญน่ะ ไป 3 วันก็บ่ได้จักชิ้น เพราะว่าแบบเสื้อผ้ามันบ่คือแบบเสื้อผ้าเมืองไทยเฮา บาดทีนี้ตอนนั้นยังบ่ได้รู้จักการซื้อของทางเฟซ ทางเขาไลฟ์สด พอมาป่วย แล้วต้องมารักษาตัว แล้วก็หาวิธีกิน ซื้อนู่นซื้อนี่ทางอินเทอร์เน็ตเอง ก็เลยมาเบิ่งแล้ว เสื้อผ้าบางตัวบางชิ้นน่ะ ซื้อเมืองไทยบ่ได้เลย ขนาดซื้ออยู่เมืองไทยยังบ่ได้ อันนี้อยู่สวีเดนน่ะ ถูกกว่าเมืองไทยอีก บ่เอฟก็บ้า เสื้อผ้าเอฟไว้บ่เน่าเด้ แต่เฮาต้องไปซื้อเสื้อผ้าที่เฮาสิเอฟไว้ระยะยาว เฮาอย่าไปซื้อแบบแฟชั่นเข้ารูปเข้าร่างตามสมัย เฮาต้องซื้อแบบกลางๆ อย่างเป็นชุดแซ็กทรงเอจั่งซี้ ชุดเดรสทรงเอจั่งซี้ มันจะใส่ได้ตลอด บ่เบื่อ ใส่ได้ตลอด แฟชั่นปีต่อมาก็แบบเดียวกัน เพียงแต่เปลี่ยนลาย แบบนั้นเหมือนกัน แต่ว่าเปลี่ยนลายเปลี่ยนสี เฮาต้องซื้อเสื้อผ้าที่ว่าใส่ได้นาน ยังมีอีก เสื้อผ้ายังสิมาอีกหลายล็อต เดี๋ยวก็สิมีเสื้อในบัดนี้ จ่อยลงแล้ว เสื้อในให้บีบีส่งมาให้ หลวมบัดนี้ สั่งเสื้อใน เขากำลังส่งให้มื้อนี้ เสื้อในเด้อพี่น้อง ถ้าเบิ่งคลิปต่อไป ซื้ออยู่เมืองไทยยังซื้อบ่ได้เลย เสื้อในผ้าลูกไม้ ข้อยซื้ออยู่นี่น่ะ ตัวละ 27 โครน เป็นเงินอยู่ประมาณ 80 กว่าบาท เดี๋ยวจะให้ดู อย่างนี้เลย ชุดนอน รอบก่อนแม่น้อยเอฟชุดละ 30 ชุดละ 45 เสื้อกางเกง ทั้งเสื้อกางเกงขาสั้น แขนสั้น ขายาว แขนยาว แต่รอบก่อนนี่แม่น้อยเอฟทั้งหมด 10 ชุด แม่น้อยยกให้แม่ต่ายหมด รอบนี้แม่น้อยเอฟ รู้สึกว่าจะสี่ชุดหรือห้าชุด ชุดละ 45 โครน แต่สิแบ่งให้พ่อใหญ่ใส่นำ มันเป็นลายการ์ตูนก็บ่เป็นหยัง เพราะว่ามันเป็นกางเกงขาสั้น แล้วก็เสื้อแขนสั้นแบบกระดุมผ้าหนา ใส่พ่อใหญ่ไว้ใส่ยามอยู่บ้านยามเว็นจั่งซี้ เพราะว่ามันสิเริ่มเข้าอากาศหน้าร้อนแล้ว ช่วงนี้อากาศก็ดีแล้ว บ่จำเป็นต้องใส่กางเกงวอร์ม เพราะลาวใส่กางเกงวอร์มแม่ใหญ่น้อยเต็บเซฟเต็บเซฟอยู่ ลาวใส่ของแม่ใหญ่น้อยรุ่นสมัยจ่อยๆ นะ เพราะว่าพ่อใหญ่แฮ่งเฒ่าแฮ่งจ่อยลง ก็เลยว่า อ่ะ ซื้อมา แล้วก็มีเสื้อผ้าจากเมืองไทยนำ ซื้อสีแป๊ดเลย ชุดใส่อยู่บ้านของพ่อใหญ่ชุดหนึ่ง เดี๋ยวค่อยว่ากัน สำหรับคลิปนี้ก็นำมาให้พี่น้องได้เบิ่งเนาะ คนเฮาแบบว่า พอเฮาลดน้ำหนักได้นี่ มันสิมีอีหยังแบบว่าอยากสวยอยากงาม มีความฝันแหน่พี่น้อง จากที่แม่น้อยบ่มีความคิดความฝันในเรื่องความสวยความงามอีกแล้วนะคะ ณ จุดนี้อาจสิเป็นแรงบันดาลใจให้พี่น้องหลายๆ คนที่ป่วยแล้วบ่อยากสนใจกับชีวิต แล้วก็กับร่างกายสังขาร แล้วก็สำหรับคนที่อ้วน บ่ได้ป่วยแต่อ้วน อยากลดน้ำหนักลง ลองใส่วิธีนี้แม่น้อยลงไป ปรับปรุงใส่เอานะคะ ด้วยรักจากใจจ้า รักนะ